జీవమునిచ్చే ఆహారం, నిత్య జీవమునిచ్చే అక్షయమైన జీవాహారం, యేసే ఆహారం. Praise the Lord. Praise the Lord. I bring greetings to you in the mighty name of our Lord and Savior Jesus Christ. మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు బలమైన నామములో మీ అందరికి కూడా శుభాభివందనాలు తెలియజేస్తున్నాను. How are you all? మీ అందరూ బాగున్నారా? Hope you are doing getting restoration of your soul and body. మీ యొక్క ఆత్మలకు మీ దేహాలకు పునరుద్ధరణ జరుగుతుందని నేను నమ్ముతున్నాను మీ జీవితాల్లో. If you have missed the message, go to YouTube and type Teresa, you will get Teresa. ఒకవేళ గతంలో ఉన్న సందేశాలు మీరు ఇంకా పొందుకోకుండా మీరు చూడకుండా ఉన్నట్లయితే TERESAPAUL Teresa Paul అని టైప్ చేయండి, యూట్యూబ్ లో మీకు ఈ సందేశాలు వస్తాయి. Because January, February, March we are continuing the series. ఎందుకంటే జనవరి, ఫిబ్రవరి, మార్చి మాసం అంతట్లో కూడా ఈ యొక్క సందేశాలన్నీ కూడా ధారావాహికంగా ఇస్తూ ఉన్నాం. And God is telling you, whatever the locusts have eaten, I'll restore to you. మిడతలు పురుగులు తినివేసిన పంటను మళ్ళీ తిరిగి నీకు ఇస్తానని ప్రభు మనతో వాగ్దానం చేస్తున్నాడు. God told you that whatever the devil has stolen from you, he is going to give you double fold. ప్రియులారా, దేవుడు వాగ్దానం చేస్తున్న మాట ఏంటంటే సైతానుడు మన యొద్ద నుంచి ఏదైతే దొంగిలించాడో వాటన్నిటిని కూడా రెట్టింపుగా దేవుడు మనకి ఇస్తానని వాగ్దానం చేస్తున్నాడు. God is a God of restoration. మన దేవుడు పునరుద్ధరించే దేవుడు. ప్రియులారా, God wants his people to prosper in everything. దేవుడు తన ప్రజలైన వారు అన్ని విషయాల్లో వర్ధిల్లాలని కోరుకుంటున్నాడు. He doesn't want to be crying and beating your head and walking about like non-Christians. ఎప్పుడు ఏడ్చుకుంటూ బాధపడుకుంటూ తలదట్టుకుంటూ మరి అన్య జనుల వలె రోడ్ల మీద అలాగే వెళ్తూ ఉండడం దేవునికి ఏమాత్రం ఇష్టం లేదు. You are God's children. మీరు దేవుని పిల్లలు. You are redeemed by the blood of the lamb. గొర్రె పిల్ల రక్తం ద్వారా మీరు విమోచించబడ్డారు. You are purchased a possession of God, Almighty God. సర్వశక్తిగల దేవుని సొత్తుగా మీరు కొనబడిన వారు. And so you belong to the Lord. కనుక మీరు దేవునికి చెందినవారు. God wants you to be healthy in your body, soul, mind. మీ దేహంలోను మీ యొక్క ఆత్మలోను మీ మనస్సులోను ఆరోగ్యవంతంగా మీరు ఉండాలని ప్రభు కోరుతున్నాడు. That is why Jesus died on the cross. అందుకొరకే యేసుక్రీస్తు ప్రభు సిలువలో మరణించాడు. Jesus took your curse on the cross. సిలువలో యేసు ప్రభు మీ యొక్క శాపాన్ని తీసుకున్నాడు. Jesus took your poverty on the cross. యేసుక్రీస్తు ప్రభు మీ పేదరికాన్ని తీసుకున్నాడు. Jesus took your sin on the cross. సిలువలో యేసుక్రీస్తు ప్రభు మీ యొక్క రోగాన్ని ఆయన తీసుకున్నాడు. Jesus nailed your sickness on the cross. మీ రోగమును మేకులతో సిలువ మీద కొట్టివేశాడు. Colossians chapter 2:14 says that. కొలస్సీలకు రాసిన పత్రిక 2వ అధ్యాయం 14వ వచనంలో ఆ మాట రాయబడి ఉంటుంది. Jesus nailed all the written documents and put the devil public spectacle. మనకు విరోధంగా రాతపూర్వకంగా ఉన్న ప్రతి ఆజ్ఞలను ఆయన సిలువకు మేకులతో కొట్టివేసి ఆ సాతాన్ని వేడుకకు బాహాటంగా కనపరిచాడు. That's why God wants you to be restored people. అందుకే ప్రియులారా, మీరందరూ కూడా పునరుద్ధరించబడిన ప్రజలుగా ఉండాలని దేవుడు కోరుతున్నాడు. You are healed of your disease. మీ రోగం నుంచి స్వస్థపరచబడిన వారుగా మీరు ఉన్నారు. Jesus is a savior. He has forgiven your iniquities. యేసుక్రీస్తు ప్రభు రక్షకుడు గనుక మీ అతిక్రమములను మీ దోషములన్నిటిని ఆయన క్షమించాడు. His blood was shed in order to forgive your sins. మీ పాపములు క్షమించడానికి కొరకే ఆయన రక్తం చిందించబడి ఉన్నది. Jesus blood cleanses you from all uncleanness. 1 John chapter 1:7 says. మొదటి యోహాను రాసిన పత్రిక 1వ అధ్యాయం 7వ వచనంలో మరి మీ ప్రతి పాపం నుండి ఆయన మిమ్మల్ని పవిత్రులు చేస్తాడు. ఆయన రక్తం మిమ్మల్ని పవిత్రులుగా చేస్తుంది. 1 John 1:9 says, when you confess your sins, God is just and faithful to forgive your sins. మొదటి యోహాను పత్రిక 1వ అధ్యాయం 9వ వచనంలో మనం చూసినట్లయితే మరి మీ పాపములు మీరు ఒప్పుకొని నీడల ఆయన నీతిమంతుడు నమ్మదగిన వాడు కనుక మీ ప్రతి దుర్నీతి నుండి మిమ్మల్ని విడిపిస్తాడు. When you confess your sins and give your life to Jesus, that's what the miracle happens in your life. మీ జీవితంలో మీ పాపములు మీరు ఒప్పుకున్నట్లయితే మీ జీవితంలో దేవుని యొక్క అద్భుత కార్యం జరిగించబడి మీ రోగముల నుంచి మీ యొక్క పాపం నుంచి మీకు విముక్తి కలుగుతుంది. This is where you get the restoration of soul. ఈ రీతిగా మీ ఆత్మలకు పునరుద్ధరణ జరుగుతుంది. That's what I spoke to you last time. అదే గతసారి నేను మీతో మాట్లాడిన సందేశం. Secondly, the restoration of body. రెండోది దేహములకు పునరుద్ధరణ. Psalm 103 verse 3. 103వ కీర్తన 3వ వచనంలో He has forgiven all your iniquities. మన యొక్క దోషములన్నిటిని ఆయన క్షమించిన వాడు. And second part says he has healed all your ఆ రెండవ భాగంలో మనం చూసినట్లయితే మన సంకటములన్నిటిని అంటే రోగములన్నిటిని ఆయన స్వస్థపరిచిన వాడు. So raise your hand and say, Lord, I bless the Lord, oh my soul. చేయి పైకెత్తి నా ప్రాణమా యెహోవాను సన్నతించుమని
స్తుతించమని చెప్పండి. Bless the Lord, O my soul, and forget none of the blessings. నా ప్రాణమా యెహోవాను సన్నతించుము, ఆయన చేసిన ఉపకారములో దేనిని మరవద్దని చెప్పండి. Because you have forgiven all my iniquities. ఎందుకంటే ఆయన మన దోషములన్నిటిని కూడా క్షమించాడు. Because you have healed all my diseases. ప్రభువా నీవే నా రోగములన్నిటిని స్వస్థపరిచిన వాడవని చెప్పండి. Jesus is the healer of your body. ప్రియులారా, మీ దేహమును స్వస్థపరచువాడు యేసయ్య. Jesus is the savior of your soul. యేసు ప్రభు మీ ఆత్మలను రక్షించువాడు. So today anybody is sick, ఈ రోజు ఎక్కడున్న వాళ్ళు ఎవరైనా అనారోగ్యంతో రోగంతో ఉంటే you are going to get healing. మీరు స్వస్థత పొందుకోబోతున్నారు. He is Jehovah Rapha. ఆయన యెహోవా రాఫా. He sends his word and ఆయన heals తన you. వాక్కు పంపించి మిమ్మల్ని బాగు చేస్తాడు. When we are preaching here, the word is coming to your ఇక్కడ home. నుంచి వాక్యం ప్రకటిస్తున్న సమయంలోనే మరి మీ గృహాల్లోనికి దేవుని యొక్క శక్తి విడుదల And అవుతుంది. through that word you'll get ఆ healing. వాక్కు మీ దగ్గరకు వస్తున్నప్పుడు మీకు స్వస్థత కలుగుతుంది. We need not lay hand and pray for you. మేము చేతుల నుంచి మీ మీద ప్రార్థన చేయాల్సిన అవసరం లేదు. You just receive the message. సందేశాన్ని మీరు అంగీకరిస్తే చాలు. Just receive the word. వాక్యాన్ని మీరు స్వీకరిస్తే చాలు. Because there is power in the word of ఎందుకంటే God. దేవుని వాక్యంలో గొప్ప శక్తి ఉంది. It is like a two-edged sword. ఇది రెండంచుల వాడిగల ఖడ్గం. Hebrews 4:12 says, హెబ్రీ పత్రిక 4:12 word of God is like two-edged sword. దేవుని వాక్యం రెండంచుల వాడిగల ఖడ్గము It can వంటిది. pierce you, it can pierce me. అది నీకు పనిచేస్తుంది, అది నాలోనికి దూరుకొని It వెళ్తుంది. can do miracles in your అది మీ life. జీవితాల్లో అద్భుతాలు చేస్తుంది. Word of God is like mirror. దేవుని వాక్యం అద్దం వంటిది. When you look in the mirror, you set right all your face. అద్దంలో నీ ముఖం చూసుకున్నప్పుడు నీ యొక్క అన్నింటి కూడా తొలగించుకొని నువ్వు సరి చేసుకుంటావు కదా. Like that, when you read the word of God, when you learn the word of God, all things will be set right. అలాగా ప్రియులారా, దేవుని వాక్యాన్ని నువ్వు చదివినప్పుడు గానీ, దేవుని వాక్యాన్ని మరి మీరు వింటున్నప్పుడు గానీ మీ జీవితాన్ని సరి చేసుకునేడానికి కొరకైన అవకాశం కలిగించబడుతుంది. Word of God also, Bible says, it is like a hammer. దేవుని వాక్యం సుత్తి వంటిదని వాక్యం చెప్తుంది. It can break any hard stone. ఎలాంటి కఠినమైన రాళ్లను పగలగొడుతుంది. Saul was changed into for Paul. ప్రియులారా, సౌలు పౌలుగా మార్చబడ్డాడు. Such hard-hearted people can be turned. అలాంటి కఠినమైన హృదయం గల వారిని ప్రభు ఆయన మార్చివేస్తాడు. Word of God is like fire. దేవుని వాక్యం అగ్ని వంటిది. It can burn wood. It can burn any unwanted elements in your body. నీ దేహంలో ఉంటున్న అనవసరమైన వాటన్నిటిని కూడా అది కాల్చివేస్తుంది, అవి నీకు లేకుండా చేస్తుంది. That's why you should listen to the word of అందుకే God. దేవుని వాక్యాన్ని జాగ్రత్తగా మీరు వినాలి. That's why you have to eat this word of God like food 3 times a day. అందుకే దేవుని వాక్యాన్ని మనం ఆహారం తిన్నట్టుగా ప్రతిదినం 3 పూటలు ఎలాగ తింటామో అలాగే తినాలి. That's why you have to memorize word of God. అందుకే దేవుని యొక్క వాక్యాన్ని మనం కంఠస్థం చేయాలి. 119 verse 11 David says, 119వ కీర్తన 11వ వచనంలో దావీదు అంటాడు కదా, I have preserved your word in my heart so that I'll not sin against you. నేను నీకు విరోధంగా పాపము చేయకుండానట్లు నీ వాక్యమును నా హృదయంలో భద్రపరచుకుంటున్నాను అంటున్నాడు. 119 verse 105. 119వ కీర్తన 105వ వచనంలో, Your word is a lamp to my feet and light for my path. నీ వాక్యం నా పాదములకు దీపము నా త్రోవకు వెలుగై ఉన్నది అంటాడు. That's why the word is coming to you. అందుకే దేవుని వాక్యం నీ దగ్గరికి వస్తుంది. This Jehovah Rapha, today so many are going to get healed. ఆయన యెహోవా రాఫా, మీలో అనేక మందిని ఆయన స్వస్థపరచబోతున్నాడు. He is the healer of your body. ఆయన మీ దేహములను He స్వస్థపరచువాడు. is the Lord over sickness. ఆయన రోగము మీద ఆయన అధికారము కలిగి ఉన్నాడు. We'll read from Matthew chapter 8. మత్తయి సువార్త 8వ అధ్యాయంలో ఉన్న ఒక వాక్య భాగాన్ని మనం చదువుదాం. We'll read 1, 2, 3. మొదటి 3 వచనాలు చదువుతాం. I'm మత్తయి going to సువార్త talk about the healing of body. దేహ శరీర స్వస్థత గురించి నేను మాట్లాడబోతున్నాను. 8వ అధ్యాయం మొదటి 3 వచనాలు నేను చదువుతున్నాను. మత్తయి సువార్త. ఆయన ఆ కొండ మీద నుండి దిగి వచ్చినప్పుడు బహు జన సమూహములు ఆయనను వెంబడించిరి. ఇదిగో కుష్ఠరోగి వచ్చి ఆయనకు మ్రొక్కి, ప్రభువా నీకు ఇష్టమైతే నన్ను శుద్ధినిగా చేయగలవనెను. అందుకు ఆయన చెయ్యి చాపి వాణ్ణి ముట్టి, నాకు ఇష్టమే, నీవు శుద్ధుడవు కమ్మని చెప్పగా తక్షణమే వాని కుష్ఠరోగము శుద్ధి ఆయను. We'll also read Luke chapter 11. లూకా సువార్త 17వ అధ్యాయాన్ని చూద్దాం. And 11 onwards we'll read. 11వ వచనం నుంచి చూద్దాం. 11 నుంచి 16 వచనాల వరకు. ఆయన యెరూషలేమునకు ప్రయాణమైపోవచ్చు సమరయ గలిలయ మధ్య వెళ్ళుచుండెను. ఆయన ఒక గ్రామములోనికి వెళ్ళుచుండగా 10 మంది కుష్ఠరోగులు ఆయనకు ఎదురుగా వచ్చి దూరమున నిలిచి, యేసు ప్రభువా మమ్మను కరుణించమని కేకలు వేసిరి. ఆయన వారిని చూచి, మీరు వెళ్ళి మిమ్మును యాజకులు కనపరుచుకొనుడని వారితో చెప్పెను. వారు వెళ్ళుచుండగా శుద్ధులైరి. వారిలో ఒకడు తన స్వస్థత కలుగుట చూచి గొప్ప శబ్దముతో దేవుని మహిమపరచుచు తిరిగి వచ్చి ఆయనకు కృతజ్ఞతాస్తుతులు చెల్లించుచు ఆయన పాదముల యొద్ద సాగిలపడెను. వాడు సమరయుడు. Till 17. అందుకు యేసు, 10 మంది శుద్ధులైరి కారా? ఆ 90 ఎక్కడా? ఆ అన్యుడు తప్ప దేవుని మహిమపరచుటకు తిరిగి వచ్చిన వాడు ఎవడును అగుపడలేదా అని చెప్పి, నీవు లేచిపోము, నీ విశ్వాసము నిన్ను స్వస్థపరిచనని వారితో చెప్పెను. Amen. ఆమేన్.
The leprosy was a very terrible disease in the Old Testament. పాత నిబంధన కాలంలో ఒకవేళ మనం గమనిస్తే ఈ కుష్ఠవ్యాధి అనేది చాలా భయంకరమైన వ్యాధిగా పరిగణించబడేది. Moses got leprosy once. ఒకసారి మోషేకు కుష్ఠు వచ్చింది. Miriam got leprosy. మిరియాముకు కుష్ఠు వచ్చింది. Nathan got leprosy. నాతానుకు కుష్ఠు వచ్చింది. And like that, so many got leprosy in the Old పాత Testament. నిబంధన కాలంలో అనేక మంది ఆ కుష్ఠవ్యాధికి బారిన పడ్డారు. That was considered as a curse. అది ఒక శాపానికి సాదృశ్యంగా చెప్పబడింది. The lepers had to be isolated. ఈ యొక్క కుష్ఠవ్యాధి గలవారు ఊరు నుంచి దూరంగా వెలివేయబడతారు. They are not supposed to expose in the society. మనుషుల మధ్యలో సమాజం మధ్యలో వారు తిరగడానికి ఉండడానికి అవకాశం లేదు. If they come, they will be stoned to death. ఒకవేళ అలాగ మనుషుల మధ్యలోనికి ఆ కుష్ఠవ్యాధి గలవారు వస్తే వాళ్ళు రాళ్లతో కొట్టి చంపవలసింది. When they see the Pharisees and all that, పరిసయ్యులు, when they see the lepers, they will throw to stones. ఈ పరిసయ్యులు గాని మతాధికారులు గాని మతనిష్ట కలిగిన వారు ఎవరైనా సరే మనుషుల మధ్యలోనికి కుష్ఠవ్యాధి గలవారు కనబడితే రాళ్లతో కొట్టి చంపమని ఆజ్ఞ ఇస్తారు. వాళ్ళు చంపుతారు. And they will say unclean, unclean. They cover their face. మరి వారు అపవిత్రుడు అపవిత్రుడు అని చెప్పుకుంటూ మరి వారు వారి ముఖం కప్పుకొని ఆయన పరిగెత్తేటట్టు చేస్తారు. This was the time till Jesus came. యేసుక్రీస్తు ప్రభు ఈ భూలోకానికి వచ్చినప్పుడు వరకు కూడా మరి ఆ యూదుల పద్ధతిలో పాత నిబంధనలో అలాగ జరిగేది. But Jesus, look at Jesus. He's a God of restoration. యేసుక్రీస్తు ప్రభువును ఒకసారి ఆలోచన చేయండి. ఆయన పునరుద్ధరించగలిగిన దేవుడు. Some 630 laws from the I was studying Leviticus. 630 మంది మరి చనిపోయారు. మరి లేవి కాండంలో ఈ విషయాలన్నీ కూడా మనం చదువుతాం. I said 630 laws were there, but Jesus abolished all those laws. 630 ఆజ్ఞలు ఉండి ఉన్నాయి. మరి అవన్నిటిని కూడా యేసుక్రీస్తు ప్రభు వాటిని తుడిచివేశాడు. And Jesus cleansed all the lepers here. చూడండి, ఇక్కడ ఈ కుష్ఠవ్యాధి గల వారిని శుద్ధులుగా చేస్తూ ఉన్నాడు ఆయన. Moses came with law, but Jesus came with grace and truth. చూడండి, మోషే ధర్మశాస్త్రాన్ని తీసుకొని వచ్చాడు. యేసుక్రీస్తు ప్రభు కృపా సత్యములతో నిండుకొని వాడుగా వచ్చాడు. So Jesus, he was the fulfillment of all the laws. ప్రియులారా గమనించండి, యేసుక్రీస్తు ప్రభు ధర్మశాస్త్రం అంతటిని కూడా నెరవేర్చడానికి ఆయన వచ్చి ఉన్నాడు. I was reading the book of Leviticus. లేవి కాండం అంతా కూడా నేను చదువుతున్నప్పుడు I was studying so many burnt offerings, so many kinds of offerings. లేవి కాండం అంతట్లో కూడా ఎన్నో భయంకరమైన పరిస్థితులు మనం అక్కడ చూస్తాం. ఎన్నో మరి అర్పణలు అర్పించవలసి వచ్చింది. అన్ని కూడా చేయాలి ఆచారాలు. They will be stoned to death. ప్రతి చిన్న తప్పు చేస్తే రాళ్లతో కొట్టి చంపాలని ఆజ్ఞలు ఉండేవి. We could not never survive in this age like that. ఒకవేళ అలాంటి ఆజ్ఞలు గనక అలాంటి ధర్మశాస్త్రం గనక ఈ దినాల్లో ఉంటే ఎవరు బ్రతుకుండేవారు కాదు. I just thank God. So thank you Jesus for coming and dying for us. ప్రభువా, మా కొరకు ఈ భూలోకానికి వచ్చి మా కొరకు మరణించినావు గనక నీకు వందనాలు చెప్పి ఆ విషయాన్ని బట్టి కృతజ్ఞత చెల్లిస్తూ ఉంటారు. Because of that we are in grace period. ప్రియులారా, ఆ కార్యాలన్నిటిని బట్టి ప్రభు చేసిన కార్యాలను బట్టి ఈ రోజు మనం కృపాకాలంలో ఉన్నాం. In the Old Testament they had to do so many offerings and so many sacrifices in order to get rid of their sin. చూడండి, వారి పాపం నుంచి విముక్తి పొందడానికి పాత నిబంధన కాలంలో అనేకమైన బలులు వారు అర్పించవలసి వచ్చింది. అనేకమైన దహన బలులు, అనేకమైన అర్పణలు అర్పించాల్సి వచ్చేది. Burnt offering, sin offering, grain offering, all trespass offering, so many kinds of offerings. అన్ని రకాలైన అర్పణలు వారు అర్పించాల్సిన అవసరం వచ్చింది. మరి పాప పరిహారార్థ బలి గాని లేకపోతే మరి పశ్చాత్తాప బలి గాని ఇలాంటి బలులు వాళ్ళు అర్పించవలసి వచ్చింది. But Jesus Christ became the Lamb of God who takes away the sins of the world. అది యేసుక్రీస్తు ప్రభు ఈ భూలోకానికి వచ్చినప్పుడు లోక పాపములను మోసుకొని పోవు దేవుని గొర్రెపిల్లగా ఆయన వచ్చాడు. When he saw the leper, he was heart of compassion. చూడండి, ఒక కుష్ఠవ్యాధి గలవాడిని చూచినప్పుడు ఆయన హృదయం కనికరంతో కదిలించబడింది. And here Luke 17 we see that 10 lepers came to Jesus. లూకా సువార్తలో మనం గమనించినట్లయితే 10 మంది కుష్ఠవ్యాధి గలవారు యేసు ప్రభు దగ్గరికి వచ్చారు. They said, have mercy on me and cleanse us. అయ్యా, మమ్మల్ని కనికరించు, మమ్మల్ని శుద్ధీకరించు, మమ్మల్ని బాగు చేయి అని అడిగారు. And Jesus said, you be clean. యేసు ప్రభు అన్నాడు, మీరు శుద్ధులు అవ్వండి అని చెప్పాడు. And go and show to the priest. మరి వెళ్ళి మీరు యాజకులకు మిమ్మల్ని కనపరచుకోండి అన్నాడు. And there's only one leper, knowing that he was cleansed, he returned and gave thanks to God. ఆ 10 మందిలో ఒక్కడు మాత్రమే వెనుకొచ్చి కుష్ఠవ్యాధి గలవాడు బాగుపడినందుకు ఆయనకు కృతజ్ఞత చెల్లించాడు. I am not talking about the physical leprosy. ఈ రోజు శారీరకంగా వచ్చే ఆ యొక్క కుష్ఠవ్యాధి గురించి నేను మాట్లాడట్లేదు. You may not have the physical leprosy. ఒకవేళ మీలో ఎవరికి కూడా అలాంటి కుష్ఠవ్యాధి ఉండి ఉండకపోవచ్చు. Look at your hands, all the fingers are working. మీ చేతులు ఒకసారి చూసుకోండి, మీ వేళ్ళు చక్కగా పనిచేస్తున్నాయి. We see in the church, compound, so many lepers are begging. మరి మన మందిరాల్లో లేక చర్చిలలో చాలా మంది మరి కుష్ఠవ్యాధి గలవారు వచ్చి వాళ్ళు అడుక్కుంటా ఉంటారు కదా, చూస్తాం. On the road, so many lepers
begging. అక్కడక్కడ మరి రోడ్స్ మీద వాళ్ళు వచ్చి అడుక్కుంటా ఉంటారు. They don't have fingers properly. వాళ్ళకి సరైన వేళ్ళు ఉండవు, ఏళ్ళు ఊడిపోయినే ఉంటాయి. They are not able to work properly. మరి సరిగా వేళ్లతో వాళ్ళు పని చేయలేరు. So you are not in that condition. పిల్లరా, మనలో ఎవరు కూడా అలాంటి పరిస్థితుల్లో లేం So కదా. we have to thank God for every organ, every limbs God gave. అయితే దేవుడు మనకు అనుగ్రహించిన ప్రతి ఒక్క అవయవాన్ని బట్టి దేవాతి దేవునికి కృతజ్ఞతలు చెల్లించాలి. But there is the more terrible leprosy, that is through heart. అయితే అంతకంటే భయంకరమైన ఈ యొక్క కుష్టు ఏమిటంటే హృదయానికి పట్టిన కుష్టు. There are so many leprosies in your heart. మీ హృదయాల్లో చాలా మంది కుష్టుతో బాధపడుతున్నారు. You read Matthew chapter 15. మత్తయి సువార్త 15వ అధ్యాయాన్ని కనుక మనం చదివితే It says so many kinds of leprosy in your heart. మన హృదయంలో అనేక రకాలైన కుష్టు వ్యాధులు ఉంటూ ఉన్నాయి. There is revenge and there is jealousy and there is greed and there is adultery and there is so many kinds of అసూయ, ద్వేషము, పగ, వ్యభిచారము, కలములు, మత్తతులు ఇలాంటివన్నీ కూడా హృదయంలో నింపబడి ఉన్నాయి మనుషులకి. heart is full of that. ప్రియులారా, హృదయం అంతా కూడా ఇలాంటి వాటితో నింపబడి The ఉంది. mind, head is full of that. తలలో మనసు నిండా ఇలాంటివి ఉంటూ ఉన్నాయి. Some open their mouth, it will be poisonous things. కొంతమంది నోరు తెరిస్తే భయంకరమైన విషం అలాంటి మాటలు వస్తూ ఉంటాయి. Stephen was stoned to death. స్టెఫెను రాళ్లతో కొట్టి చంపబడ్డాడు. But nowadays with the words you can stone people to death. ఈ దినాల్లో అయితే మనుషులను రాళ్లతో కొట్టి చంపడం కంటే మాటలతో కొట్టి చంపుతున్నారు. So God is speaking to you. దేవుడు మీతో మాట్లాడుతున్నాడు. Every such type leprosy can be washed by the blood of Jesus. అలాంటి ఒకవేళ పరిస్థితిలో ఉంటున్న ఏ రకమైన లెప్రసీ అయినప్పటికీ కూడా కుష్ఠవ్యాధి అయినా మరి యేసు ప్రభు బాగు చేయగలవాడు. Jesus is the heart surgeon. యేసు ప్రభు మన గుండె వైద్యం చేయగలిగిన వాడు. Just keep your hand on your chest and say, Lord, I want your forgiveness. గుండె మీద చేయి పెట్టుకొని చెప్పండి, ప్రభువా నీ క్షమాపణ నాకు కావాలని అడగండి. I ప్రభు need your grace. నీ కృప నాకు కావాలని I అడగండి. want a clean heart. నీ శుద్ధ హృదయం నాకు కావాలని I want అడగండి. a pure heart. శుద్ధ హృదయం నాకు కావాలి I ప్రభువా. want a pure mind, Lord. శుద్ధమైన మనస్సు నాకు కావాలి ప్రభువా I అని am అడగండి. full of leprosy, spiritual leprosy. ఆత్మ సంబంధమైన కుష్ఠుతో నేను బాధపడుతున్నానని చెప్పండి. And I come to you with faith. విశ్వాసంతో నీ దగ్గరికి వస్తున్నానని I want అడగండి. healing, Lord. నాకు స్వస్థత కావాలని I అడగండి. want all the healing of the body also. దేహమునకు స్వస్థత కావాలని అడగండి. I want healing of the soul. మీ ఆత్మలకు స్వస్థత కావాలని అడగండి. In the name of Jesus. యేసు నామములో I pray for everyone ప్రతి ఒక్కరి కొరకు నేను ప్రార్థన who is చేస్తున్నాను. listening to this ఈ message. సందేశాన్ని వింటున్న వారు Lord, who are struggling in their sin, Lord. ప్రభువా, వారి పాపం నుంచి ఎవరైతే మరి పోరాడుతున్నారో, All those who are struggling in addiction, Lord. నాయనా చెడు వ్యసనముల చేత వారు పోరాడుతున్నారో, What will be the alcoholic addiction? ఒకవేళ త్రాగుబోతుతనం అనే ఆ యొక్క వారికి వ్యసనం ఉండొచ్చు, Maybe the jealousy addiction. ఒకవేళ అసూయ అనేది ఉండొచ్చు. Satan has arrested and put them in the prison of addiction. ఇలాంటి చెడు వ్యసనములు అనే ఒక విషయాలతో వారు సాతాను వారిని బంధించి ఉన్నారు. I pray that they will come out of that prison, Lord. ప్రభువా, అలాంటి బంధకాల్లో నుండి చెరసాల్లో నుండి వారు బయటకు వచ్చుదురుగా. I pray that deliverance will come, Lord. గొప్ప విడుదల వారికి వచ్చును గాక. Anybody has skin disease, I ask you to heal them, O God. ఇక్కడ ఉన్న వారిలో ఎవరైనా చర్మ వ్యాధులు గలవారుంటే యేసు నామములో వారికి స్వస్థత I ప్రకటిస్తున్నారు. can see somebody's skin is falling like that. కొంతమంది ఆ యొక్క చర్మం అలాగా ఊడిపోతుంది. I can see some skin, having dry skin. ఎండిపోయినటువంటి ఆ యొక్క మరి ఆ చర్మము వారికి ఉంటుంది. Come on, put your hand in the place where you are sick. ఎక్కడైతే బలహీనత ఆ యొక్క అలాంటి పరిస్థితి ఉందో చేతులు పెట్టుకోండి అక్కడే. Right now, be healed in the name of Jesus. ఇప్పుడే యేసు నామములో స్వస్థత కలుగును గాక. Jehovah Rapha, send your word and heal. యెహోవా రాఫా, మీ వాక్కు పంపించి మీరు బాగు చేయండి. Receive healing of mind and body in the name of Jesus. శరీర మనసులకు యేసు నామములో స్వస్థత పొందుకొందురుగా. Oh, heart surgeon Jesus, make a heart operation for them, Lord. ప్రభువా, గుండె వైద్యం చేయగలిగిన దేవా, వారి హృదయాల్లో మీరే మరి బాగు చేయండి నాయనా. Every evil desires go from their heart in the name of Jesus. యేసు నామములో వారి హృదయంలో ఉంటున్న చెడు విధమైన ఆశలు ఆలోచనలు తొలగించబడును Give గాక. them a holy heart, Lord. పరిశుద్ధమైన హృదయం వారికి Give దయచేయండి. them a pure mind, Lord. శుద్ధమైన మనసు వారికి Help them దయచేయండి. to store whatever is holy and whatever is good report and praiseworthy and lovely things in their mind, O God. ఏవి పవిత్రమైనవో, ఏవి మాన్యమైనవో, ఏవి రమ్యమైనవో, ఏవి ఖ్యాతి గలవో, ఏవి మీకు ఇష్టమైనవో అలాంటి వాటిని వారి యొక్క హృదయంలో మనసులో దాచుకొందురు గాక. Thank you, Lord, for answering the prayers. ప్రభువా, మా ప్రార్థనలకు జవాబిస్తున్నందుకు మీకు వందనాలు. We pray for all the less privileged people, O God. ప్రభువా, మరి ఇంకా చాలా అణగారిన స్థితిలో ఉన్న వారి కొరకు I ప్రార్థన pray చేస్తున్నాం. for all the lepers, O God. ప్రభువా, మరి ఆ విధమైన కుష్టు వ్యాధితో ఉన్న వారి కొరకు కూడా ప్రార్థన చేస్తున్నాం. Restore their limbs back, Lord. ప్రభువా, వారి యొక్క అవయవాలు తిరిగి సరిగా పనిచేయనట్టు Give సహాయం them చేయండి. also a restoration in the name of Jesus. యేసు నామములో అలాంటి వారికి కూడా శరీర సంబంధమైన స్వస్థత అనుగ్రహించబడును గాక. Thank you for answering our prayers, మా Lord. ప్రార్థనలకు జవాబిస్తున్నందుకు మీకు Thank you వందనాలు. for breaking your body for our healing, O
ఆ God. స్వస్థత నిమిత్తమై మీ దేహాన్ని నలగొట్టుకున్నందుకు వందనాలు. Thank you that you are the Lamb of God who takes away sin and sickness, Lord. లోక పాపములను మోసుకొని పోవు దేవుని గొర్రెపిల్ల ప్రభువా మీరే అని వారు గుర్తించుదురుగాక. Thank you, Lord, for this Holy Week, the Good Friday and the Holy Saturday and the Monday, Thursday and all. ప్రభువా యొక్క మరి పరిశుద్ధ వారం అంతట్లో కూడా జరుగుతున్న ప్రతి కార్యాలను బట్టి మీకు వందనాలు. గుడ్ ఫ్రైడే గాని ఇంకా మిగతా కార్యక్రమాలన్నిటిని బట్టి నీకు వందనాలు. We give you all glory and honor, Lord. సమస్తమైన ఘనత మహిమ మీకే ఆరోపిస్తున్నాము. In Jesus' name we pray. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. Amen. ఆమేన్. Receive healing in the name of యేసు Jesus. నామములో స్వస్థత పొందుకొందురుగాక. Receive restoration of body in Jesus' name. యేసు నామములో మీ దేహములకు పునరుద్ధరణ కలుగునుగాక. Amen. ఆమేన్. God bless you. దేవుడు మిమ్మల్ని ఆపద సమయమున నన్ను తప్పించే బలవంతుడా యేసయ్యా, గాఢంధకారములో నాకు వెలుగిచ్చే ఆరని నా దీపమా, ఆపద సమయమున నన్ను తప్పించే బలవంతుడా యేసయ్యా. టెరెసా పాల్ గారి కలము నుండి వెలువడిన శక్తివంతమైన ఆధ్యాత్మికమైన రచనలను మీకు పరిచయం చేయుటకు ఎంతో సంతోషించుచున్నాము. ఇప్పటికే అనేక భారతీయ భాషల్లో తర్జుమా చేయబడి లక్షలాది మంది జీవితాల్లో కుటుంబాల్లో ఎంతో ఆశీర్వాదకరంగా ఉన్న పుస్తకం. ప్రతిదినం దేవుడు మీ జీవితంలో చేసే నూతన క్రియలతో నింపబడిన అద్భుతమైన ఆధ్యాత్మికమైన ధ్యానమాలిక అనుదిన వాగ్దానాలు, ఎవ్రీడే ప్రామిసెస్. మీ ప్రార్థనా జీవితాన్ని పటిష్టపరిచి పరలోకమందున్న తండ్రితో సన్నిహిత సంబంధాన్ని పెంచడానికి కొరకు ప్రభు నేర్పిన ప్రార్థన లోతైన ఆత్మీయ సత్యాలను తెలియజేసే అద్భుతమైన పుస్తకం పరలోకమందున్న మా తండ్రి, అవర్ ఫాదర్ ఇన్ హెవెన్. ప్రార్థన అంటే ఏమిటి, ఎలా చేయాలి, ప్రార్థనను గురించిన అనేక విషయాలు తెలియజేస్తూ ఎబ్బేజు ప్రార్థన వివరణతో కూడిన పుస్తకం ఎబ్బేజు ప్రార్థన, జాబేజ్ ప్రేయర్. ప్రతి క్రైస్తవ స్త్రీ ప్రభు కొరకు ఒక చరిత్ర సృష్టించే స్త్రీగా ఉండాలని సవాలు చేస్తూ అనేక మంది బైబిల్ స్త్రీలను గూర్చి వ్రాసి ఒక సాధారణమైన స్త్రీగా ఉన్న తెరీసా పాల్ ప్రభు కొరకు ప్రకాశిస్తే చరిత్రను సృష్టించగలిగితే ప్రతి క్రైస్తవ స్త్రీ ఒక చరిత్ర సృష్టించగలదని సవాలుతో రాయబడిన పుస్తకం చరిత్ర సృష్టించిన స్త్రీలు, ద విమెన్ హూ మేడ్ హిస్టరీ. బైబిల్లోని ప్రాముఖ్యమైన భాగాలు కొన్ని క్రోడీకరించి క్రైస్తవేతరులైన స్నేహితులకు అర్థమయ్యేలా రూపొందించిన మినీ బైబిల్ లాంటిదే శాశ్వత సత్యం, ది అల్టిమేట్ ట్రూత్. అనేక మంది ప్రపంచంలో ప్రస్తుతం జరుగుతున్న పరిణామాలన్నీ యుగాంతానికి సూచనలు కనబడుతున్నాయి. పరిశుద్ధాత్మ ద్వారా బలమైన ప్రేరణతో దానియేలు గ్రంథం, ప్రకటన గ్రంథములోని ముఖ్యమైన భాగాలన్నిటినీ సమన్వయపరుస్తూ సార్వత్రిక సంఘాన్ని క్రీస్తు రెండవ రాకడ కొరకు సిద్ధపరిచే పుస్తకం. యేసు త్వరలో వచ్చుచున్నాడు, నీవు సిద్ధమా? జీసస్ ఇస్ కమింగ్ సూన్, ఆర్ యు రెడీ? రక్షించబడిన ప్రతి ఒక్కరూ క్రీస్తులో నూతన సృష్టిగా మార్చబడాలని మన శరీర అవయవాల అద్భుత సృష్టిని గూర్చిన అధ్యయనం చేసి వాటన్నిటిని గురించి వివరిస్తూ దేవుడిచ్చిన అవయవాలను దేవుని కొరకు ఎలా వాడాలో ఉపదేశిస్తూ వ్రాసిన విశేషమైన పుస్తకాలు క్రీస్తునందు నూతన సృష్టి మొదటి భాగం, రెండవ భాగం, ద న్యూ క్రియేషన్ ఇన్ క్రైస్ట్ పార్ట్ 1, పార్ట్ 2. 2007వ సంవత్సరంలో దేవుని యొద్ద నుంచి పొందుకున్న వినూత్నమైన దర్శనం, జాతీయ స్త్రీల ఉద్యమం, నేషనల్ విమెన్స్ మూవ్మెంట్ దర్శనం గురించిన వివరణ తెలియజేస్తూ సార్వత్రిక సంఘ విస్తరణ కొరకు ఏ విధంగా ఈ పరిచర్యలు ఉపయోగపడతాయో తెలియజేసే పుస్తకం సంఘమా లెమ్ము, చర్చ్ అరైజ్. క్రైస్తవ సంఘములోని యవనస్తులు సంఘానికి, సమాజానికి ప్రయోజకులుగా మార్చుట కొరకు
ప్రార్థించే సైన్యంగాను, స్తుతించే సైన్యంగాను, ప్రకటించే సైన్యంగాను సిద్ధపరచుటకు వ్రాయబడిన అద్భుతమైన పుస్తకం యువత లెమ్ము, యూత్ అరైజ్. భారతదేశం క్రీస్తు రక్తంచే కడగబడుటకు గురించిన దర్శనం పొందిన డాక్టర్ తెరీసా పాల్ గారు ప్రభు అయిన యేసు శరీరంలోని ప్రవహించే 5 రక్తపు నదులను గురించిన శక్తివంతమైన పుస్తకం యేసు రక్తములోని శక్తి, పవర్ ఇన్ ద బ్లడ్. అంత్య దినములలో సంఘానికి పరిశుద్ధాత్మలోని శక్తి యొక్క అత్యవసరతను బోధించే అద్భుతమైన ఆత్మోపదేశం, ఆత్మలోని శక్తి, పవర్ ఇన్ ద స్పిరిట్. ప్రపంచ చరిత్రలో కని విని ఎరగనటువంటి విపత్కర ఉపద్రవ సమయంలో, కరోనా కాలంలో, లాక్డౌన్లో జరిగిన విషయాలన్నిటినీ బైబిల్తో అనుసంధాన పరుస్తూ విపత్కర పరిస్థితులకు పరిష్కారం చూపించే వినూత్నమైన పుస్తకం కరోనా వర్సెస్ దేవుని వాక్యం, కరోనా వర్సెస్ గాడ్స్ వర్డ్. ఇంకా మీకో శుభవార్త అనే స్వార్థ పుస్తకం, గుడ్ న్యూస్ ఫర్ యూ. నా అమెరికా ప్రయాణం, మై ట్రిప్ టు అమెరికా. అన్ని సంఘాల్లో పాడుకోదగిన క్రైస్తవ భక్తి గీతాల పుస్తకం, స్తోత్రార్పణ. ఈ పుస్తకాలన్నీ క్రైస్తవ పుస్తకశాలల్లో మీకు లభిస్తాయి. వీటి గురించిన వివరాలు తెలుసుకోవడానికి కొరకు సంప్రదించవలసిన మా ఫోన్ నెంబర్ 9948704080. ఈ పుస్తకాలన్నీ చదవండి, ఆధ్యాత్మికమైన మేలు పొందండి. గాడ్ బ్లెస్ యూ. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్. మీరింతవరకు వినిన సందేశాల ద్వారా మీరు దీవించబడ్డారని మేము నమ్ముతున్నాము. వివరాల కొరకు సంప్రదించండి. యూట్యూబ్ ఛానల్లో తెరీసా పాల్ TERESAPAUL లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. రెగ్యులర్గా మీకు అప్డేట్స్ కొరకు, షార్ట్ మెసేజెస్ రిసీవ్ చేయడానికి ఫేస్బుక్లో కూడా, అండ్ ఆల్సో యాప్ కూడా ఉందండి. సో మీరు ఇన్స్టాల్ చేయొచ్చు సేమ్ నేమ్లో, తెరీసా పాల్ నేమ్లో. ఇంకా వెబ్సైట్ అండ్ ట్విట్టర్లో కూడా ఫాలో చేయొచ్చు. అండ్ ప్రార్థన అవసరాల కొరకు 9989124381, ఇంకొక నంబర్ 9248539701, అనదర్ నంబర్ 9704677579. బుక్స్ గురించి మీరు ఈ నంబర్స్కి కాంటాక్ట్ చేయొచ్చు. 9948704080 మరియు 9848122207. వాట్సాప్ ద్వారా మీకు కాంటాక్ట్లో ఉండడానికి ఈ నంబర్ మీరు కాంటాక్ట్ చేయొచ్చు. 9404713880. మా ఆఫీస్ నంబర్ 8185954891 7842237008. థ్యాంక్ యూ. దేవుడు మిమ్మల్ని దీవించునుగాక.